Ropes Organization Walcott Foundation Indian Trust Special Coaching to 8th, 9th and 10th Classes Digital Virtual Learning Bangaru Palim Rugangavar from Pedapunjani by Reddy Pulli Mandal. Chairman Dhanse Karan. Director Drive Sri Lata. Hi, hello everyone. Welcome to Ropes Organization. This is Sai Rupa. I am teaching English subject. From FA2 syllabus, we can take as 9th class. It is from Rain and the Group. This is the poem. Have written the Coates Kine. Who is the person that written? Coates Kine. So here we can see that the rain on the roof. Roof means you know that everyone. We can see the roof. ఇంటి యొక్క పై కప్పు అనేసి మనం చెప్తూ ఉంటామండి. ఆల్మోస్ట్ ఇక్కడ మనం చూసుకున్నట్లయితే ఫస్ట్ వన్ చూడండి. ఫస్ట్ when the sky is covered with a dark clouds and it starts raining, have you ever listened to the patter of the soft rain on the roof? What thoughts flash through your mind as you heard this melody of nature? Read the poem to find out what the poet dreamed of while listening to the rain. So first of all, what is the poem name? Rain on the roof. What is that? Rain on the roof. When the sky is covered with dark clouds, అంటే స్కై మొత్తం ఆల్మోస్ట్ డార్క్ క్లౌడ్స్ అనేది ఆక్యుపై చేసి ఉంటాయి. ఇప్పుడు మనం వర్షం వచ్చే ముందు అనేది మనకు కొన్ని సైన్స్ ఉంటాయి. ఆల్మోస్ట్ తెలుసు కదా. ఇట్స్ బికమ్ హ్యాస్ ఎ క్లౌడ్స్ విల్ బి వెరీ డార్క్. వీఆర్ గెటింగ్ సో మచ్ ఆఫ్ ఎయిర్ అంటే బ్రీజ్ అంటే ఎయిర్ అనేది గాలి అనేది రావడం కానీ అలాగే స్కైలో డిఫరెంట్ టైప్ ఆఫ్ ది చేంజెస్ అనేది వస్తూ ఉంటాయి కదా. అలాగే ఇట్స్ కవర్డ్ విత్ డార్క్ క్లౌడ్స్ అంటే మొత్తం ఆ యొక్క మేఘాలంతా కూడా ఇట్స్ కవర్డ్ విత్ బ్లాక్. Dark is nothing but black. It's covered with the black and it starts raining. అలా ఉండి మళ్ళీ మనకి ఏం స్టార్ట్ అవుతుంది? రైన్ అనేది రావడం అనేది స్టార్ట్ అవుతుంది. Have you ever listened to the patter of soft rain on the roof? So patter is nothing but so పిట్ పట్ అనేసి మన సౌండ్ అనేది వస్తుంది కదా. పిట్ పట్ అనేసి ఒక సౌండ్ అనేది వస్తుంది. రైన్ అనేది పడినప్పుడు ఆల్మోస్ట్ గా విల్ గెట్ సమ్ ఆఫ్ ది సౌండ్. చినుకులు అనేది పడినప్పుడు కొంచెం శబ్దం అనేది వస్తుంది కదా. దాన్ని ఆ యొక్క రూఫ్ అంటే అలానే చెప్పాను, ఇంటి పైన కప్పు అక్కడ దాని ఆల్మోస్ట్ గా వాటర్ అనేది పడినప్పుడు మనకు ఒక డిఫరెంట్ టైప్ ఆఫ్ ది సౌండ్ అనేది వస్తుంది. సో దాన్ని ఏమంటామంటే ప్యాటర్న్ అనేసి చెప్తూ ఉంటాం. What thoughts flash through your mind as you heard this melody of nature? అంటే thoughts అంటే ఏంటి? We have different type of the thoughts like the actions. ఆలోచనలు మీకు ఎలాంటి ఆలోచనలు వస్తాయి? సపోజ్ ఇప్పుడు మీ మైండ్ లో ఇప్పుడు ఈ యొక్క సౌండ్ విన్నప్పుడు మెలోడీ ఆఫ్ నేచర్ అంటే నేచర్ అనేది విల్ గివ్ డిఫరెంట్ టైప్ ఆఫ్ ది ఫీలింగ్స్. ఇట్ విల్ గివ్ సమ్ పాజిటివ్ వైబ్స్ అండ్ సమ్ నెగిటివ్ వైబ్స్ ఇస్తుంది కదా. సో అలాగే ఇక్కడ కూడా మనం చూసుకున్నట్లయితే నేచర్ లో ఇలాంటి ఒక రైన్ ఫాల్ అనేది వచ్చినప్పుడు విల్ గెట్ సంథింగ్ మెలోడీస్లీ. ఆ సౌండ్ కావచ్చు, వాటర్ ఫ్లోయింగ్ కావచ్చు, ఎలా అనిపిస్తుంది అంటే ఇట్ గివ్స్ సమ్ రిలాక్సేషన్ ఇస్తుంది కదా. సో రీడ్ ద పోయమ్ టు ఫైండ్ అవుట్ వాట్ ద పోయట్ డ్రీమ్డ్ ఆఫ్ బై లిసనింగ్ టు ద రైన్. డ్రీమ్డ్ ఆఫ్ అంటే ఏంటి? తన కళల్లో తన ఊహల్లో అలా వర్షం పడుతున్నప్పుడు ఎలా ఆలోచించాడు, ఎలాంటి కళలు అనేది వచ్చాయి ఆ రెయిన్ ఫాల్ వల్ల, ఎలాంటి దాన్ని విన్నాడు అనేసి ఇక్కడ మన ఈ యొక్క పోయంలో తెలుస్తుంది. సో లెట్స్ సీ దట్ హౌ ద పర్సన్ ఈస్ డూయింగ్. సో ఫస్ట్ వన్ చూడండి, ఫస్ట్ స్టాంజా. ఇక్కడ వర్డ్స్ అనేది చాలా డిఫరెంట్ గా ఉన్నాయి కదండి. చూడండి, when the human shadows hover over all the city spheres and the melancholy darkness gently weeps in the rainy tears, what a bliss is to press the pillow of a cottage chamber bed and lie listening to the patter of the soft rain overhead. So first of all you can see that our words we will choose the first of all when the human shadows అంటే నీడలు ఆల్మోస్ట్ మన క్లౌడ్స్ అనేది డార్క్ క్లౌడ్స్. What is this? Dark clouds. So over the starry space అంటే ఏంటి? starry space అంటే అలానే నేను చెప్తాను. The rainfall ఆ యొక్క వర్షపు చినుకులు. ఎప్పుడైతే పైన ఆల్మోస్ట్ క్లౌడ్స్ అన్ని కూడా బ్లాక్ గా మారి ఆ వర్షం అనేది పడుతూ ఉంటుందో అప్పుడు మెలంకలీ డార్క్నెస్ అంటే వర్షం వచ్చే ముందు ఆల్మోస్ట్ గా ఇప్పుడు ఈవినింగ్ 6 అయిన తర్వాత గెటింగ్ సమ్ డార్క్నెస్ ఏమంటాము?
డార్క్నెస్ ఉంటుంది. బట్ ఇఫ్ మెల్కనీ డార్క్నెస్ అంటే ఏంటి, దానికంటే ఒక 5 o'clock మనకి మొత్తం అంతా చీకటిగా మారిపోవడం. అంటే అది మనకి ఏం తెలియజేస్తుంది, వాట్ ఇస్ సైన్ ఆఫ్ దట్, ఇట్ విల్ కమ్ రెయిన్ ఫాల్, అంటే ఇంకా రెయిన్ అనేది వస్తుంది అని ముందుగా చెప్పడం. సో దాన్ని మెల్కనీ డార్క్నెస్ అనేసి చెప్పొచ్చు. సో బాధపడుతుంది నేచర్ కూడా, అంటే ఈ విధంగా. సో జంట్లీ వీప్స్ ఇన్ రైనీ డేస్, తన బాధని ఏ విధంగా తెలియజేస్తుందంటే రైనీ టీయర్స్, అంటే ఆ వర్షంలో పడే ప్రతి ఒక్క చిలుక అనేది తన యొక్క బాధకి రూపం. అంటే ఏంటి, టీయర్స్ అంటే ఏడుపు, అంటే ఏడవడం. ఈ యొక్క నేచర్ అనేది ఏ విధంగా పాజిటివ్ వైబ్స్ ఇస్తుందో అలాగే నెగిటివ్ వైబ్స్ కూడా ఇస్తుంది. ఆ విధంగా రైనీ టీయర్స్ అనేది మనకి ఇక్కడ రావడం అనేది జరుగుతుంది. What a bliss to press the pillow of a cottage chamber bed. Cottage chamber bed is nothing but, what is this? Cottage chamber bed అంటే బెడ్రూమ్ అనేసి అర్థం అండి. ఇక్కడ ఒక వ్యక్తి, ఎవరంటే ఆథర్. హూ ఇస్ దట్? ఈ యొక్క ఆథర్ ఏం చేస్తున్నాడంటే ఈజ్ ప్లీజ్ టు ప్రెస్ ద పిల్లో, అంటే గట్టిగా ఒక పిల్లోని తన కింద పెట్టుకొని ఇలా ప్రెస్ చేస్తున్నాడు. తన బెడ్రూమ్ లో అతను పనుకొని ఏదో ఆలోచిస్తూ ఆ యొక్క పిల్లోని గట్టిగా తను ప్రెస్ చేయడం అనేది జరుగుతుంది. అండ్ లైక్ లిజనింగ్ టు ద ప్యాటర్ ఆల్రెడీ సెటెడ్, సో ఇట్ కమ్ ఫ్రమ్ ది డౌన్. ఇలా రూఫ్ మీద పడుతున్న ప్రతి ఒక్క చినుకు ప్యాటర్ సౌండ్ అనేది ఒక శబ్దాన్ని ఇస్తూ ఉంది. సో ఆఫ్ ది సాఫ్ట్ రైన్ ఓవర్ హెడ్, అంటే ఇక్కడ టోటల్ గా ఆ రైన్ మొత్తం ఆ కప్పు మీద ఆ ఇంటి పైన ఉన్న కప్పు మీద పడుతున్నప్పుడు ఆల్మోస్ట్ గా ఏమవుతుంది అంటే ఈస్ గెటింగ్ సమ్ థాట్స్. ఏమనుకుంటున్నాడు, ఈస్ రిమెంబరింగ్ దట్, అంటే ఆ పిల్లో మీద పడుకొని ఆయన గట్టిగా ప్రెస్ చేస్తూ అలాగే ఆ పైన పడుతున్న వర్షాన్ని, ఆ ప్రతి ఒక్క చిలుకుని అతను అబ్జర్వ్ చేస్తూ ఆ యొక్క శబ్దాన్ని తను బాగా వినడం అనేది చేస్తుంటాడు. ఇప్పుడు మనం ఇక్కడ అబ్జర్వేషన్ అంటూ ఉంటే ఏంటంటే మెయిన్ థింగ్, మనం నేచర్ ని ఎంతగా ఆల్మోస్ట్ చాలా మంది గ్రీనరీ పీపుల్, అంటే ఏంటి నేచర్ కి ఎక్కువగా అలవాటు పడి ఉంటారు. అలా చల్లగాలికి వెళ్ళడం కావచ్చు, వాళ్ళ రిలాక్సేషన్ కోసం కావచ్చు, ఎలాగైనా కూడా నేచర్ ని యూజ్ చేసుకునే వాళ్ళు ఉంటారు. కాబట్టి ఇక్కడ కూడా ద రైన్, అంటే రైన్ అనేది వస్తూ ఉంది, దాంట్లో వచ్చే శబ్దాన్ని కావచ్చు, అది వచ్చే ముందు కావచ్చు, ఎలాంటి సంకేతాలను ఇస్తుంది అనేసి ఇక్కడ ఈ యొక్క ఆథర్ మనకి చెప్తున్నాడు. అలాగే ప్రతి ఒక్క రెయిన్ డ్రాప్ కూడా పడడంతో ఏమవుతుందంటే ఈజ్ అబ్జర్వింగ్ దట్, అంటే దాన్ని అబ్జర్వ్ చేస్తున్నాడు. ఆ శబ్దం ఎలా పడుతుంది, ఏ విధంగా పడుతుంది, అంటే ఒక దగ్గర చాలా స్పీడ్ గా పడ్డం కావచ్చు, ఒక దగ్గర చాలా స్లోగా పడ్డం కావచ్చు. ఇలా పడ్డం కారణంగా ఏమవుతుందంటే ఆ యొక్క వాటర్, అంటే అది బాధపడ్డం. ఏ విధంగా, ఇప్పుడు నేచర్ అనేది కూడా మనం ఎఫెక్ట్ చేస్తే కానీ మనకు రిటర్న్ గా ఎఫెక్టేషన్ అనేది రాదు. అలాగే ఇఫ్ విల్ ఎఫెక్ట్ ఎనీథింగ్, ఇట్ విల్ గివ్ రిటర్న్ బ్యాక్ టు సంథింగ్. సో దట్స్ ద థింగ్ హియర్ ఆల్సో. ఇక్కడ కూడా వర్షం వచ్చే ముందు చాలా మెల్కనీ డార్క్నెస్, అంటే చాలాగా ఏమవుతుంది, మొత్తం దట్టమైన చీకటి అనేది ఏర్పడుతుంది. ఆ తర్వాత నెక్స్ట్ ఆ బాధ నుంచి బయటకు రావడానికి ఆ వర్షం రూపంలో నేచర్ అనేది మనకి బయట రావడం అనేది జరుగుతుంది. సో ఈ విధంగా ఈ ఫస్ట్ స్టాండాని అతను ఎక్స్ప్లెయిన్ చేయడం అనేది జరిగింది. ఇక ఫస్ట్ స్టాండాలో మనం చూసుకున్నట్లయితే ప్రతి ఒక్కటి తను ఎక్స్ప్లెయిన్ చేస్తున్నాడు, బట్ ఇతను దాని యొక్క ప్రెసెన్స్ లో ఆలోచిస్తున్నాడు. ఏమనేసి రెయిన్ ఫాల్ పడడంతోనే ఆల్మోస్ట్ గా హ్యూమన్ షాడోస్ కావచ్చు, అలాగే స్టేట్ స్పేస్ కావచ్చు, మెల్కనీ డార్క్నెస్, వీప్స్ ఇన్ ద రైనీ టీయర్స్, ఇవన్నీ తలుచుకున్నట్లయితే తను ప్రతి ఒక్కటి వింటున్నాడు, అంటే ప్రతి ఒక్క డాక్టర్స్ ని తను వినడం అనేది జరుగుతుంది. సో ఈ విధంగా మన ఫస్ట్ స్టాండర్డ్ లో ద ఆథర్ ఈస్ ఎక్స్ప్లెయిన్ అబౌట్ ది హౌ ద రెయిన్ ఈస్ ఆన్ ది రూఫ్. So in this, if you have first standard, if you have any doubt, please comment us. Thank you all.